క్రేజీ ఫీలింగ్ రా కౌసి జోకర్ బనీకి. సో చూసారు కదా ఫ్రెండ్స్, వీడియో ఎలా ఉందో. నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకన్ను యాక్టివేట్లో పెట్టుకోండి. సో నేను ఈ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఫోటో ఉంటుంది అండ్ దానికి కలర్ ఉంటుంది. సో మీరు ఏం చేస్తారంటే ఈ ఫోటోని ముందుగా లాస్ట్ వరకు 2 ఫొటోస్ని లాస్ట్ వరకు డ్రా చేసుకోండి. ఇలా దీనికి అండ్ పైన ఫోటోని రెండింటిని లాస్ట్ వరకు చేసి, సో ఇప్పుడు లిరిక్స్ రాసుకుందాం. ఇక్కడ లిరిక్స్ రాయాలి. సో ఫ్రెండ్స్, ప్లస్ ఐకాన్ టెక్స్ట్, ఇప్పుడు ఇక్కడ లిరిక్స్ రాయాలి. ఇలా మంచిగా రాసుకోండి. మీకు నచ్చిన ఫాంట్స్ ఏదైనా యూస్ చేసుకోవచ్చు. కొంచెం యూజ్ చేసి ఇక్కడ పెట్టేస్తున్నా. ఇట్లా పెట్టేసి దీన్ని ముందుగా లాస్ట్ వరకు డ్రా చేసుకోండి. ఇప్పుడు బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. బీట్ మార్క్ని ఇక్కడ కట్ చేయాలి. మళ్ళీ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా ఇక్కడ చేంజ్ చేసుకోవడం అంతే ఉంటుంది ఫ్రెండ్స్. ఇలా రాసుకోండి. నేను ఒక్కొక్కటి రాసుకుంటూ పోతే చాలా టైం అవుతుంది. సో సింపుల్గా చెప్పేస్తున్నా. ఇట్లా రాసేసి ఇప్పుడు మీరు ఏం చేస్తారంటే దీనికి కలర్ అండ్ సేక్ ఎఫెక్ట్ పెట్టాలి. కాబట్టి బ్యాక్ వచ్చి ఆల్రెడీ లిరికల్ ప్రీసెట్ అని ఒకటి ఇస్తా, అక్కడ నుంచి యూస్ చేసుకోవచ్చు. సో ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ లేయర్, బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి ఇక్కడ దీనికి పేస్ట్ స్టైల్ చేసుకోండి. మొత్తం లిరిక్స్తో సహా అన్ని ఫాంట్స్ అన్నీ వచ్చేస్తాయి కలర్ మొత్తం ఫ్రెండ్స్. ఇలా కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్ ఇలా కంటిన్యూగా చేసుకోండి. సో రాయడం ఎందుకంటే ఇవి మొత్తం డిలీట్ చేసేయండి. ఆల్ సెలెక్ట్ చేసి ఈ ఫోటో దాకా తీసేసి డిలీట్ చేసేయండి. ఇవే ఉంటాయి. సో ఇప్పుడు బ్యాక్ వచ్చి ఫుల్ లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ ఆల్ సెలెక్ట్, పైనుంచి 18 కాపీ లేయర్స్, బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి ఇక్కడ 4 సెకండ్ దగ్గర వచ్చి పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే సింపుల్ ఫ్రెండ్స్, ఇలా వచ్చేస్తుంది. కంటిన్యూగా ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో అర్థమైంది కదా ఫ్రెండ్స్ నేను చెప్పింది. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. నా కోసం ఒక లైక్ అండ్ ఒక కామెంట్. ఈ వీడియో గురించి ఏదో ఒకటి మీకు నచ్చితే ఇలా ఉంది అలా ఉంది అని ఒక మంచి కామెంట్ రాయండి ఫ్రెండ్స్ నా కోసం. సో ఇంకొకటి ఏంటంటే చాలామంది అడుగుతున్నారు ప్రీసెట్ డౌన్లోడ్ అవ్వట్లేదని. దాని గురించి కూడా ఒక వీడియో చేస్తా త్వరలోనే, కొంచెం వెయిట్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో అర్థమైంది కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. లైక్ కొట్టడం మర్చిపోకండి. నా కోసం ఒక్క లైక్. సో ఫ్రెండ్స్, ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.